สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ เป็นจั่งใดกันแน่เนาะ เอฟซีพี่น้องป้องปายทุกคน ประวัติของ อ.ปอยเปตมื้อคืนนี้ค่ะ เอฟซี อ.ปอยเปตเป็นจั่งใด โชคดีโชคหมานนำเพิ่นบ่ค่ะ โชคดีก็ดีใจนำเด้อ ของ อ.ปอยเปตเข้าไป 20 ลาวออก 702 สามตัวบน 07 ล่าง เด่นเพิ่นก็ตัวเดียวเนาะพี่น้อง เน้นๆ แข็งๆ เจาะๆ ของ อ.ปอยเปต วันที่ 29 เพิ่นก็เข้าไปอยู่ค่ะ ยังบ่ทันหลุด อ.ปอยเปต มาลุ้นซอยกันมื้อแลง พิจารณาใหม่เนาะ กราบขอบบุญขอบคุณ อ.ปอยเปตหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงสำหรับแนวทางเนาะค่ะ อยู่นำกันมาโดนแล้ว แนวทาง อ.ปอยเปตเพิ่นเอามาให้เจ๊ตาวางในทางช่อง กราบขอบบุญขอบคุณหลายๆ ค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทางเด้อพี่น้อง เข้าก็ดี หลุดไปก็กราบขอโทษขออภัยเนาะ อ.ปอยเปตค่ะ มื้อแลงเพิ่นให้มาแล้ว วิ่งรูดเพิ่นสามตัวเดียว สองตัวสี่หางค่ะ 30 39 38 37 ห้าหาง 36 ค่ะ สองตัวห้าหางเด้อพี่น้อง เน้น 30 กับ 37 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับ อ.ปอยเปตพี่น้องแคปหน้าจอเนาะค่ะ คลิปนี้ก็จะมีสี่เซียนดังเด้อค่ะ สี่เซียนดัง อ.ปอยเปต มาดามคำนวณ ดาดาพารวย บ่าวไทบ้านค่ะ สี่เซียนดังพี่น้องอ่านชื่อไปแล้ว ตามของผู้ใดอยู่ ไผอยู่ในใจ มาพิจารณาไปพร้อมกันกับเจ๊ตาพารวย พิจารณาเอา ชอบเซียนใดจัดของเซียนนั่นค่ะ ชอบก็จัด ขัดก็ผ่านไปเนาะ พิจารณาไปนำกัน แคปหน้าจอของ อ.ปอยเปตแล้วไปต่อค่ะ ไปต่อ มาดามคำนวณ คนสวยรวยน้ำใจมาแล้ว ดารามาดามของเพิ่นก็หลุดไปเนาะพี่น้อง บ่เป็นหยัง เจ๊ตาเป็นกำลังแรงใจให้คือเก่าเด้อค่ะ มาดามคนสวยสองงวดติด บ่เป็นหยังค่ะ ชัดเจนสองงวด หลุดไป มาดามคำนวณ ว่าจั่งใดน้อคนสวยมื้อแลง คนสวยรวยน้ำใจว่าจั่งใด สองงวดติดแล้ว เป็นเพียงแนวทางเนาะค่ะพี่น้อง ขอโทษขออภัยหลายๆ เซียนถ้าหลุดไป ขอโทษขออภัยแทนเพิ่น ขอโทษเอฟซีที่เข้ามาเป็นกำลังแรงใจให้เจ๊ตา กราบขอบบุญขอบคุณมาดามคำนวณหลายๆ ค่ะ สำหรับแนวทางที่ให้มาวางทางช่องเนาะ ด้วยดีเสมอมา กราบขอบพระคุณเป็นอย่างสูง เด่นค่ะ เพิ่นให้มามื้อแลง 8 กับ 0 สองตัวห้าหางค่ะ 84 04 86 06 แล้วก็ 80 ค่ะ เบิ้ล 88 00 สามตัวสี่หางค่ะ สามตัวสี่หาง 084 086 008 880 ค่ะ มาดามคำนวณคนสวยรวยน้ำใจ แคปหน้าจอเด้อค่ะพี่น้อง เน้น 84 กับ 68 ค่ะ สองหางเพิ่นเน้นให้ สามตัวสองหางค่ะ 084 086 แคปหน้าจอค่ะ ไผจะไปต่อกับมาดามคำนวณมื้อแลงวันศุกร์ที่ 31 เนาะค่ะ วันที่ 31 ไผจะไปต่อกับมาดามคำนวณ มื้อสุดท้ายของเดือนกรกฎา แจมือกับมาดามคำนวณตามต่อ 2 ทุ่มครึ่งค่ะ ลาวพัฒนาออก แคปหน้าจอค่ะ ตามต่อก็แคปหน้าจอไว้ ลุ้นกันใหม่เนาะพี่น้อง อะไรก็เกิดขึ้นได้สำหรับแนวทางเนาะค่ะ มาต่อกับดาดาพารวยคนสวยในช่องก็หลุดไปค่ะ คนสวยในช่อง เจ๊ตาเป็นกำลังแรงใจให้เด้อค่ะ ดาดาพารวย ลาวพัฒนาออกมื้อคืนนี่ 702 ค่ะ สามตัวบน 07 ล่าง 07 ล่าง วันที่ 29 เข้าไปอยู่ค่ะ สองงวดติดค่ะ ดาดาพารวย คนสวยในช่อง หลุดไป หลุดแล้วหลุดเลยค่ะ ชัดเจนเนาะพี่น้อง เอฟซี ชัดเจนสำหรับประวัติแต่ละเซียนที่เจ๊ตาให้เบิ่ง หลุดคือหลุด เข้าคือเข้าค่ะ บ่มีกักไว้ ช่องเจ๊ตาพารวยบ่มีแม่นตอนออกค่ะ หลุดแล้วหลุดเลย เห็นไปนำกัน แต่ละเซียนเจ๊ตาให้เบิ่งสองงวดเนาะค่ะ ประวัติของแต่ละเซียน เอฟซีผู้เพิ่นเข้ามาติดตามรับชมรับฟังพิจารณาไปนำกัน ได้เห็นชัดเจนไปนำกันเนาะค่ะ เอา ดาดาพารวยคนสวยในช่องวันที่ 31 เป็นของมื้อแลง เด่นเพิ่นให้มา 5 กับ เด่นบ่มีเด้อค่ะ เด่นเพิ่นบ่เขียนมา เจ๊ตาก็บ่กล้าเขียน หรือเพิ่นลืม บ่มีเด่น แต่ว่ามีสองหางคือเก่าค่ะ 54 45 12 21 คือเก่า สามตัวก็คือเก่า หางเดียว 245 สี่ตัวก็ 1245 ค่ะ สูตรของดาดาพารวยคนสวยในช่องเนาะ อยู่นำกันมาโดน กราบขอบบุญขอบคุณดาดาพารวยคนสวยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง เด่นเพิ่นก็ 54 เด้อค่ะ 54 กับ 12 อันเน้น บ่แม่นเด่น เน้นสองตัวสองหาง 54 กับ 12 สามตัวก็หางเดียว สี่ตัวก็วงกลมให้ เอฟซีดาดาพารวย แคปหน้าจอเนาะค่ะ แคปไว้ เราไปต่อกันกับเพิ่น ไปต่อมื้อแลงแก้มือใหม่เนาะค่ะ กับดาดาพารวยคนสวยในช่อง ไปต่อกันใหม่เนาะค่ะ แก้มือใหม่มื้อแลง เจอกันพุ้นเด้อพี่น้อง พักอยู่สองมื้อเสาร์อาทิตย์เนาะ วันนี้วันศุกร์ เจอกันมื้อวันจันทร์ บ่าวไทบ้านค่ะ หลุดไปคือกัน 702 07 ล่าง กราบขอโทษขออภัยเอฟซีบ่าวไทบ้านเนาะ ที่เพิ่นหลุดไปเนาะค่ะ สองงวดติดคือกัน หลุดแล้วหลุดเลย เจ๊ตาเป็นกำลังแรงใจให้คือเก่าค่ะ หลายๆ เซียน บ่ว่าจะเข้าจะหลุด เป็นกำลังใจให้กันและกันเหมือนเดิม บ่เป็นหยังเนาะค่ะ สำหรับแนวทางเนาะ มาได้เข้าได้ มาได้หลุดได้ค่ะ มีเข้ามีหลุด บ่าวไทบ้านค่ะ ลาวพัฒนามื้อแลง เด่นเพิ่นให้มา 6 กับ 8 ค่ะ สองตัวหกหางคือเก่า 61 62 63 81 82 83 ค่ะ เบิ้ล 66 66 88 เลขเด่นเพิ่นค่ะ 7 8 9 0 1 เน้นเทิงสองตัวเด้อค่ะ เด่น 6 กับ 8 สองตัวค่ะ 61 กับ 81 ที่เพิ่นวงกลมให้เนาะ เน้นของเพิ่นบ่าวไทบ้าน เอา เอฟซีบ่าวไทบ้านแคปหน้าจอค่ะ ไปต่อแก้มือใหม่กับบ่าวไทบ้านมื้อแลงเนาะค่ะ แก้มือใหม่กับบ่าวไทบ้านค่ะ กราบขอบบุญขอบคุณบ่าวไทบ้านหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนามื้อแลงกันทุกคนเด้อพี่น้อง ให้โชคดีกันทุกคน สำหรับเอฟซีใหม่ที่เพิ่งเข้ามาติดตามเนาะพี่น้อง กราบขอบบุญขอบคุณหลายๆ ชอบแนวทางเดียวกัน เอฟซีใหม่ที่เพิ่นเข้ามากดติดตามเจ๊ตาไว้ก็อย่าลืมกดกระดิ่งแจ้งเตือนเด้อค่ะ จะได้บ่พลาดคลิปใหม่ๆ เวลาเจ๊ตาลงไปเนาะ จะได้บ่พลาดคลิปใหม่ๆ กดกระดิ่งแจ้งเตือนไว้ค่ะ ครับ ขอบบุญขอบคุณหลายๆ บ่ว่าจะเป็นเอฟซีใหม่ เอฟซีเก่าเนาะ ขอให้พี่น้องโชคดีมีความสุขเด้อค่ะ มื้อนี้สุขภาพแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันวันจันทร์ค่ะ เจอกันวันจันทร์เนาะ โชคดีกันทุกคน คลิปนี้ค่ะ สวัสดีค่ะ